광주 차일로입니다. 현대 아반떼 12년식 마이키 클래식 장착 시공이었습니다. 원격 시동입니다. 근접도 기능, 문 열리고요. 자, 브레이크를 밟으면 시동 유지. 자, 버튼이고요. 브레이크 밟고 오프, ACC 온, 시동. 오프, 브레이크 밟고 시동. 오프. 자, 근접도 기능입니다. 자동으로 스마트 문을 잡고 열어주면 오토도어로 문이 잠기게 됩니다. 이상으로 아반떼 MD 12년식 마이키 클래식 경보기 장착 시공이었습니다.